ไอ้ ดินแดนอาเพที่เคยช้ำ เขาลือให้พร่ำว่าเป็นเอธิโอเปียไม่สาน แต่เดี๋ยวนี้ไม่เลี้ยงแล้ว ได้ข้าวพืชพันธุ์ธัญญาหาร ลือทั่วแดนอีสานว่าเป็นราชากระเทียมไทย ยังมีน้ำตกผาลาย เรียกใต้น้ำตกห้วยจันทน์นะ น้ำเย็นเส้นสาน เลื่อนขั้นเป็นที่ท่องเที่ยวไทย น้ำเย็นเส้นสานเลื่อน ขั้นเป็นที่ท่องเที่ยวไทย กระหมอลำก็ดังมาแล้ว สากลลูกทุ่งก็มากมาย ด้วยความแห้งแล้งยาเลือด จึงยึดกันตรึมเลี้ยงกาย ให้ลูกชายแดนอีสานใต้ เมตตาเห็นใจก็ช่วยฟัง ขอบคุณไปยัง FC จากโคกกรวดนะฮะ โนนดินแดงก็มาเหรอ เฮ้ย ไอ้ยะ ยะ ไอ้เย่ เย่ เฮ้ย ขอบคุณไปยังมือคีย์บอร์ดด้วยนะฮะ បងស្រណងអុយអើយស្រណងណាអុយឡាវីអលវេអាយ៉ាស្រណងណាអុយវីអលវេដែលបងកាំប្លែងពីអូនស្រីនៅនាងណា មិនພໍនាងស្រីចូលពាក្យកូនងា មិនພໍនាងស្រីចូលពាក្យកូនងា កាំប្លែងว่าមិនថានឹងឲ្យកុំចូលបងឯ អត់ថាពីដើមដើមមិនអាខំមកដាច់អាសេងវិញ អត់ថាពីដើមមកដើមមិនអាខំមកដាច់អាសេងវិញ មិនគួរអុយចូលអេ នាងឲ្យកាំប្លែងទៅឆ្ងាយ ហៃយ៉ា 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 ขอเสียงประโคนชัยหน่อยเร็ว กุญแจรถของใครเด้อ อะกอเอย กอไก่ อะขอไข่ อยู่ในเล้า อะขอขวดของเรา ขอควายเข้านา ขอคนละครึ่ง อะฆัง อะขอระฆังข้างขวา งองูใจกล้า จอจานใช้ดี ชอชิงตีดัง อะชอช้างวิ่งหนี ซอโซ่ ล่ามตีละ ชอกระเชอคู่กัน อะยอหญิง อะโสภา ดอชะดาสวมพลัน อะตบประตักหุนหัน ทอฐานเข้ามารอ ทอนางหุนโท หน้าขาว ทอผู้เฒ่าเดินจอง อะนอนนอนนี่นะ ไม้อะมอง อะดออะเด็ก อะต้องนิมนต์ ตอเต่าล้างตุง ละทอถุงแบกคน ละทอทหารอดทน ละทอทองคนเดียว นอหนูขวักไขว่ อะบอใบไม้ทับถม ปอปลาตากลม ผอผึ้งทำรัง ผอผาทนทาน ผอพานวางตั้ง ผอควันสะอาดยัง ผอสำเภากางใบ มอม้ากึ๊กคัก ยอยักษ์เขี้ยวใหญ่ รอเรือพายไป ละละละลิงใต้เล้า วอแหวนลมยา สอสลางเงียบเหงา สอฤๅษีหนวดยาว สอเสือดาวคะนอง หอหีบใส่ผ้า ฬอจุฬาพักพยอง ออ่างเรือนอง นกกระโหกตาโต เฮียะ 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 เอ เอ อะ เอ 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 ขอเสียงบุรีรัมย์หน่อยเร็ว អួប មិនអួត អួប អួប មានប្រាក់ស្រុក។ ស្រណង់អើយ។ នាងអើយស្រណង់អើយកតុមយូល បើសិនថានាងកង់បូនចង់ស្រួលឲ្យវាយល់រឿយរឿយ ថាបងស្រណង់អើយ នាងអើយស្រណង់អើយកតុមយូល នាងកម៉ៃទឿនពូលឲ្យវាស្រួលទីមណា។ អាយ៉ាយ៉ា អាយេយេ។ มาหามือเบสหน่อย ไปหามือเบสหน่อย ไปหามือเบสหน่อย อาย อาย อย่างนี้ทำเป็นอาย เฮ้ย อย่าให้มันเสียนามสกุลกูสิวะ អូ อีนางทั้งสี่ เอ๊ะ อีนางคนที่หนึ่งก็ยังไม่ได้ผัว คนที่สองมันไม่เคยชั่ว ผัวมันไม่มา คนที่สามแม่กันดารู้สึกว่าอวบอัน มองไปก็สวยงันๆ แต่เด้าได้เร้าใจ คนที่สี่ เหมือนตูดนกกระจอกเทศเลย คนที่สี่ เธองามสวยจับใจ ไอ้มือซอ ของมันใหญ่ ให้มันลองสักทีจะเป็นไรมั่ง เชิญเถิดแม่น้องนาง เอาเลยตามสบาย จ้า เอ๊ะ โย่ ดีเจ ดีเจ มาเถิดคนสวย ไอ้ดำจะพาไปบุรีรัมย์ เอ๊ะ เชิญเถิดแม่งาม ข้ามลงไปข้างล่างก็ไม่ว่า มา มา แม่กันดา เธอสวยกว่าคนทั้งหลาย ยะ บิกินี่ ถ้าอยู่บ้านคือไหวแท้ อยู่ไอ้ซ่อนรามึงไรจิลุก มาเถิดแม่น้องนาง เธอสวยกว่าเขา แต่ไอ้โอมนี่ตัวเขม่า ไม่เป็นอะไรเชื่อใจมันได้ แต่ไอ้มือกลองนี่อย่าไว้ใจมันนะ เพราะว่ามันเป็นคนตูดงอน ถ้ามันได้แล้วมันชอบถอน นี่แหละถอนเข้าถอนออกดีนักเลย เชิญเถิดละแม่คนงาม เชิญเถิดละแม่สามเชย เชิญเถิดละแม่คนงาม เชิญเถิดแม่สามเชย เต้นให้สบายเลย เอาเลยตามสนุก วันนี้ปลดปล่อยทิ้งซะความทุกข์ วันนี้ปลดปล่อยทิ้งซะความทุกข์ ให้มีแต่สนุกและสนานร่วมกัน ขอเสียงเขมรหน่อยแล้ว ขอบคุณที่ไม่ลืมชาติเกิด ថាក្រវ៉ាវអើយ កងានាងអើយ នាងអើយក្រវ៉ាវវ៉ាវអើយ រណាចេះរកប្នោខ្មានឃើញ អាយោ dancer ទៅធ្វើប្រពន្ធបាន 10 ដង។ សត្វសេដីវើយ ទូចមិនទូច ធំមិនធំ កំពើសពើសយ៉ាងគ្រំ មានបីជ្រុងយ៉ាងផាល មានកន្ធកណាលដូចជាក្បាលខ្មោច មានសក់មកកំពោច វាមិនគើយសកលក្ររាស់ អញញ៉ៃត្រង់នេះមិនមានក្មាត ញ៉ៃចង់អាង អញញ៉ៃត្រង់នេះមិនមានក្មាត ញ៉ៃចង់អាង វាមិនគើយសកលក្រាស់ កញ្ជុំជុំស្មៅត្មោក ស្រីនាងកំថាប្រុសបងបបោកលោក ស្រីនាងកំថាប្រុសបងបបោកលោក ជុំជុំយ៉ាងស្មៅត្មោករា ឃើញឃើញខ្លាំងអេអាយយ៉ាយ៉ា អាយយេយេ ជីកដាមលក់ ជីកដាមលក់ សូមអរគុណបងប្អូនមានឆ្ងាយអេ អ្នកផងទាំងឡាយប្រុសស្រី ថ្ងៃនេះបានមកជួបជុំគ្នាហើយ ថ្ងៃហ្នឹងហើយ សូមជួបជុំសាក្រោយ អាខ្មៅយ៉ាងខ្មាតនឹងសុំអោយពួរ អោយយោះអោយយោរអោយពួរស្ឬដី បើបានកូនប្រុសទុំនឹងក្បាលវដំរី បើបានកូនប្រុសទុំនឹងក្បាលវដំរី បើបានកូនស្រីឲ្យទុំមកកៃវចំឡាង